영업용 운전자가 보험을 꼭 가져야 하는 이유는 여러 가지가 있습니다. 이러한 이유들은 법적 요구 사항, 재정적 보호, 사고 발생 시의 지원, 그리고 평화로운 마음을 제공하는 요소 등으로 나눌 수 있습니다. 아래에서 각각의 이유를 자세히 설명하겠습니다. 법적 요구 사항. 많은 나라와 주에서는 상업용 차량을 운전할 때 일정 수준의 보험을 의무적으로 가입하도록 요구하고 있습니다. 영업용 운전자는 고객과의 거래 및 비즈니스 운영을 위해 차량을 사용하므로 적절한 보험이 없다면 법적 처벌을 받을 수 있습니다. 이는 벌금, 면허 정지, 그리고 심각한 경우에는 법적 소송으로 이어질 수 있습니다. 재정적 보호. 영업용 차량은 비즈니스 운영에 필수적입니다. 만약 사고로 인해 차량이 파손되거나 도난당한다면 수리 비용이나 대체 차량 비용이 발생하게 됩니다. 보험에 가입함으로써 이러한 비용을 줄일 수 있습니다. 보험은 사고 발생 시 피해를 최소화하고 비즈니스의 연속성을 유지하는 데 중요한 역할을 합니다. 사고 발생 시의 지원. 영업용 운전자는 다양한 고객과 상황을 상대합니다. 이 과정에서 사고가 발생할 수 있으며 이러한 사고는 종종 큰 피해를 초래할 수 있습니다. 자동차 보험은 사고 발생 시 치료비, 차량 수리비, 그리고 법적 책임을 커버해줍니다. 특히 상업용 운전자는 사고로 인해 다른 사람에게 피해를 줄 경우 보험이 없다면 막대한 배상 책임을 져야 할 수도 있습니다. 고객 신뢰 구축. 보험에 가입되어 있다는 것은 비즈니스의 신뢰성을 높여줍니다. 고객은 자신이 이용하는 서비스가 신뢰할 수 있고 만약의 경우에도 보장받을 수 있다는 점에서 안심하게 됩니다. 이는 고객과의 관계를 강화하고 장기적인 비즈니스 성공에 기여합니다. 업무 중 예기치 못한 상황 대처. 영업용 운전자는 예기치 못한 상황에 직면할 가능성이 큽니다. 예를 들어 고장이 나거나 자연재해로 인해 차량이 손상될 수 있습니다. 이러한 경우 보험은 긴급 상황에서의 재정적 부담을 덜어주며 신속한 대응이 가능하게 합니다. 개인 자산 보호. 영업용 운전자가 개인 차량을 사용한다면 사고 시 개인 자산도 위험에 처할 수 있습니다. 따라서 적절한 보험에 가입해 놓는 것이 중요합니다. 보험은 개인 자산을 보호하고 비즈니스와 개인적인 재정 사이에 경계를 확실히 해줍니다. 다양한 보험 옵션. 영업용 운전자를 위한 다양한 보험 상품이 있습니다. 예를 들어 책임보험, 종합보험, 화물보험 등 다양한 옵션을 통해 자신의 비즈니스에 맞는 최적의 보험 계획을 선택할 수 있습니다. 이러한 선택권은 비즈니스의 특정 요구사항을 충족하는 데 큰 도움이 됩니다. 사고 후 지원 서비스. 많은 보험사에서는 사고 후 지원 서비스, 즉 긴급 출동 서비스나 차량 대체 서비스 등을 제공합니다. 이러한 서비스는 사고 후 신속하게 비즈니스를 재개할 수 있도록 도와줍니다. 이는 특히 시간과 자원이 중요한 영업용 운전자에게 큰 이점이 됩니다. 사고율 감소. 보험에 가입하는 것은 안전운전 및 사고 예방을 장려하는 데 기여할 수 있습니다. 많은 보험사에서는 안전운전자를 위한 할인 혜택을 제공하므로 운전자가 더욱 신중하게 운전할 동기를 부여합니다. 이는 결국 사고율 감소로 이어져 전체적인 비용 절감 효과를 가져옵니다. 평화로운 마음. 마지막으로 보험에 가입함으로써 얻게 되는 가장 큰 혜택 중 하나는 평화로운 마음입니다. 불확실한 상황에서 보호받고 있다는 사실은 심리적으로 큰 안정감을 줍니다. 이는 비즈니스를 운영하는 데 있어 중요한 요소로 작용하며 더욱 집중하여 업무에 임할 수 있도록 합니다. 이처럼 영업용 운전자는 보험을 통해 다양한 이점과 보호를 받을 수 있습니다. 비즈니스를 안전하게 운영하기 위해서는 적절한 보험 가입이 필수적입니다. 구독과 좋아요 그리고 알림 설정하셔서 매주 자동차에 대한 다양한 설명 들어보시고 설명 영상뿐만 아니라 화물차 계약 영상, 매매 영상 다양하게 있으며 디젤 트럭 어플을 통해 화물차, 영업용 번호판, 최고가 견적 실시간으로 받을 수 있으니 많은 관심 부탁드립니다. 감사합니다. Searching for greatness in a sea of the dying and shameless, a sea of the aimless. I don't wanna be one of the nameless.